မိုးသင်းတဲ့လေးတကူကူအကယ်၍သာငပြော့နဲ့စကားမများရလျင်ဒီကိစ္စဒီမြလောက်အပန်းတကြီးလိုက်လံဖြည့်ရှင်းနေရအကြောင်းမရှိပေယခုတော့အေးဆောင်အာပမတန်ရှင်းနေရသည်ဗဇက်လည်းညောင်းလှပြီသို့တော့ငပြော့နဲ့ကလည်းထိုနေ့ကအခြေအနေတိုင်းဆိုရင်စကားမများပဲနေကိုနေ၍မရအမှန်ကသူ့တေကိုကြည့်ရိုက်ပွဲဆင်ရမိကိန်းစိတ်ကိုအင်မတန်ချုပ်ထားရသောကြောင့်လက်မပါဘဲပြီးသွားရခြင်းဖြစ်၏စကားမများပဲမနေနိုင်အောင်ဖန်တီးလာသူမှာညအွယ်ပင်ဖြစ်သည်ညအွယ်ကိုငပြော့ရစ်တစ်တစ်လုံနေသည်မှာကြာပြီရည်တဲ့တဲ့အကြည့်ဖြင့်ကြည်ကြည်နေသည်မှာလည်းအမြဲတစေပင်ရွာဦးကြောင့်ရေတွင်သို့ညအွယ်ရေခတ်သွားပြီလားဆိုမှဖြင့်ငပြော့လိုက်လာပြီရေတွင်သို့လိုက်မလာအားလျင်လမ်းဘေးမှာပဲဖြစ်ဖြစ်ဆက်ဖြဲဖြဲရက်ပြရမှနေသာထိုင်သာရှိသည်သောဖြင့်ညာငပြော့သည်ညတွေအားမြို့ငါကြိုက်လိုက်ကြဟာအတိတ်ပဲတက်ရောက်တော့စကားတခွန်းများမပြောသည်တလုံးတပါးသားများလည်းမဆိုသည်ထို့သောမပြောသည်မဆိုသည်ချင်းမှညတွေရင်ထဲတွင်ကလေးကြီးကြီးဖြစ်အောင်အစပြုခြင်းလည်းဖြစ်ကောင်းဖြစ်မည်သို့မဟုတ်ညတွေဤဘိုးဆိုးပဆက်ပြောလေသောဗဇက်ကိုကြောက်တော်ကြောင့်ချိန်ဆနေခြင်းလည်းဖြစ်နိုင်ပေ၏မိတို့ပင်ဖြစ်စေကားမူအေးဆောင်မကြိုက်ဒီနေ့ဆက်ဖြဲဖြဲမျက်နှာဖြင့်စစ်စစ်ကြည့်သူကိုမဆူထားပြီတစ်ချက်တလေကလေးကြည့်သူကိုပင်အေးဆောင်မခံနိုင်ကိုချစ်ကိုကိုသာကြည့်မည်အချားမည်သူမျှမကြည့်ရကြည့်သူကိုကန့်ချင်ကြောက်ချင်ရိုက်ပုတ်ချင်သည်တို့ရရင်အေးဆောင်မလုပ်ဖြစ်ပါအော်ငါမမပိုင်သေးတာပဲကြည့်ကြမှာပေါ့ပိုးပန်းကြမှာပေါ့ဒီတို့အလိမ်မာနှလုံးသွင်းညာမကြိုက်သောစိတ်မှာမကြိုက်သောစိတ်အဖြစ်သာတည်နေ၏ညတွေအားရစ်တစ်တစ်ပြည့်တစ်တီလို့သူများပေါ်မနှစ်မြို့ချင်းမှလည်းမနှစ်မြို့ချင်းအဖြစ်သာတည်မြဲတည်နေကြသည်အေးဆောင်သည်ငပြော့အပေါ်တွင်ဒီနည်းဖြင့်ခက်ခုခုရှိထားခဲ့သည်ဒီလူနှင့်ရင်ဆိုင်တွေ့ကြရာတွင်လည်းညတွေဤမျက်မှောက်မှပင်ဖြစ်ခဲ့ပြန်၏ဖြစ်ရပုံမှာသူနေကညတွေတို့အိမ်တို့အေးဆောင်ရောက်သွား၏ရောက်သွားရခြင်းမှလည်းညတွေကိုတွေ့ခြင်းမြင်ခြင်းစိတ်ကြောင်းကြီးမဟုတ်ညတွေအဖေနှင့်တွေ့ရန်ကအထူးကဖြစ်သည်မိုးမရွာတော့ကြမြေပဲပင်တွေတေလူတေနာဖြစ်ကုန်ပြီ။ဘာလို့ကြမြေနီးစတိတို့ကိုဆွေးနွေးရန်တိုင်ပင်ရန်နှင့်ခရင်ကွာငားရန်ဖြစ်၏။မြတ်ွယ်နေအေးဆောင်မှအိတ်ချင်းမနီးတောင်ပြားနှင့်မြောက်ပြား။သူကြောင့်ခဏခဏမရောက်။ရာချင်းသာခရိုးချ၍တည်ရှိသည်ဖြင့်ရာထဲမှသာအတွေ့များကြသည်။ရာထဲတွင်နေစဉ်ရက်ဆက်နီးပါတွေ့မြင်နေရညာ။ယခုနှင့်တကူတကလာရခြင်းတွင်လည်းမြင်ချင်းသည်သာ။ကြည်ချင်းပြုံးပြခြင်းသည်သာ။သို့သောမြတ်ွယ်တို့အိမ်ဝိုင်းထဲသို့ဝင်မိလျင်ဝင်မိခြင်းအေးဆောင်ဤမျက်လုံးတွင်ဥစွာရောက်ရှိသွားသောအရာမှမြတ်ွယ်ဤလှမျက်နာမဟုတ်မှုတွေဟာခုခုခါခါနဲ့မှုတွေပါကလားရမန်နေကမိုးကလေးမဖြစ်စလားရွာဒီကိုပင်သူ့မြေပဲခင်အတွက်အရာမရောက်သဖြင့်မိုးရွာဒီသဘောမထားပဲခုခုခါခါဟုဆိုမိခြင်းဖြစ်၏မြတ်ွယ်တို့အိမ်မှာဝင်ပေါက်ဤဘဲဘက်တွင်ရှိသည်ဝင်ပေါင်းနှင့်တတဲ့တွင်ဝကတ်မူမိဖို့တဲရှိသည်တဲဆိုပေမဲ့အကအရန်နှင့်ပတင်းပေါင်းနှင့်တကားနှင့်ဒီမိဖို့အဝတွင်ဆွေးမြင့်နေသောကုတ်ကိုယ်တုံတတုံရှိသည်ရေအိုးတင်သည့်အခါတင်သည်အိုးခွက်မှောက်ထားသည့်အခါထားသည်ယနေ့တော့ဒီတုံးပေါ်တွင်ရိုးတံကိုနှွေကျိုးချီထားသောမှုပွင့်ကကားကြီးတွေမှုနှံကလည်းတင်းပြင်းပြင်းအေးဆောင်သည့်မှုပွင့်တွေကိုမြင်ပြီးနောက်မှသာဝဲရွာသို့မျက်စိကစားမိသည်ဝဲဘက်တွင်ပြာမှုပဲစစ်လိတ်လေးကိုခဲလျက်မြေကြီးပေါ်ဖင်ချထိုင်ထားသောငပြော့နှင့်တကားမကွက်တကွယ်တွင်ငရုတ်သီးထောင်းနေသောမြတ်တွေငပြော့ကိုမြင်လင်မြင်ချင်းအေးဆောင်စိတ်ထဲတွင်ခုလုခုလုဖြစ်ရညာမြတ်တွေကိုမြင်ကားခဏတွင်ရင်တွင်အေးချမ်းသွား၏မြတ်တွေအကြီးကောဟတကားအကွယ်မှမြတ်တွေခေါင်းကလေးပြူထွက်လာပုံမှတိန်လွာရွေလျားစင်ဝဲငွေလာဝန်ပထွန်လာသည်တို့အဖေလားခုနားဆိုပြီးထွက်သွားတာခုလေးတင်မယ်လမ်းမမတွေ့ခဲ့ဘူးလားမတွေ့ဘူးဟာကိစ္စရှိရင်ခဏဆောင်ပါလားကုတ်ပြပေါ်မှာရင်နွေးရှိတယ်ဘရားကျော်ရောင်ရှိဦးမလားမသိဘူးအေးဆောင်သည်ရင်နွေးလဲတောက်ချင်ဤဘရားကျော်လဲစားချင်ပါဤတို့တော့ရင်နွေးပန်းရှိသောကုတ်ပြမှာအိမ်ရှိတွင်ရှိ၍မိဖို့ဆောင်နှင့်ဝါးတရိုက်ခန့်ဝေးနေသည့်အတွက်မသွားဖြစ်ညတွေရှိသည့်တကားဝါတို့သာတတမတ်မတ်လျှောက်လာမိသည်မှုတွေဘယ်ကရလာတာလဲဟာညတွေကျောက်လာရလာတာမဟုတ်ပါတော့ကိုပြော့လာပို့တာပါကိုပြော့ဆူတန်ကြားမှငပြော့ကိုစောင်းငဲ့ကြည့်မိ၏ငပြော့ကမြားတွေကအမိဖော်ထုတ်ပြောခင်ရသဖြင့်ပြုံးပြုံးကြီးဖြစ်နေပေသည်
没办法压到你过来。嘿嘿，天杀他不要的，管吃管不要也不得管。都落地过最近的目前的是的那个表表里面是呗。今天的看目前加马达都要上回家，那有联系在意。以上啊，来牛场个危险意。等等等等，提前报答所有碰见张长辈偏表辈个长辈偏没。我好不挂，提前啊今天嘛对的，啊对挂。一撮木棉的红色，一撮个半色，一撮的半色，一撮半羊么个啊半狼皮，体色的嘞呢，那棉边怪瘦呢些的，那些嘛米糕一样的皮身那个，毛体不好接转变来一毛大的木棉个，衣裳没毛爽红金米的，大叔恁那车刚刚压大呗，谁来一来个里面吃啥来呀？衣裳送俺什么过来奶吧？那送你到莫文米的半欧皮，第二一等娘到莫文欧米，莫文七月二半时，喵喵差你到不黑喵的乌刷一类似的，提到伊那边说哩，得加包新的亚米阿高嘛，是哇？多到提莫喵人有阿么事，都将衣裳洗过别大牙真皮。今天准一上面楼上的木板踢不好，这是每个人呀阿婆阿穿个里面包都要断裂了的。哈，我表，没木人阿么撒讲话，八卦乎我个，我表叨叨几茬也的。阿等开场的你就一上阿进你到面楼面个嘞，多大样这些叶片，都面的干谁先呀？我们老板来着，面对个每个人嘛讲表个表意。娘对表里头娘衣裳棉的茶个阿姐姐，零零零的姐，好表，他给表里大表，给表什么？我表个美丽真人是多拉的，好哩，阿娘送你的，莫问你阿个不黑的就还是你的瓜，大表们有阿么媳妇，有阿么媳妇阿么三江路不好，大表面子里阿出个三公的嘛有阿么媳妇家老个，阿我还是妈咪的大表瓜，有阿表什么嘞？听嘛我表。衣裳啊，表里着了嘛，莫问这问一不好，结果来牛头边来一，马眼到退步将暖，赶紧你到新高面。对了，新高面对你得过，那亚路拉那人生米路对你的，啊，生气的木木木三高表达也对吧？衣裳嘛，面对新人都拿来将对账边来押韵，见那几见那你的了，我表面拿起嘛没那边，他的表扬面也不老拿来路嘞。娘在路么啥也没那俺的老姐啥子俺啥片没，没么老爷包片，那的啥没得端俺木板的包没，嗯，都娘养了的，我们拿路路高片也别路得高，没得着路包瓦的，那片都没洗过，都水油烟一上俺们这么钱表的，好片，俺是拿那来表的，把是拿来后面那表个生意单出来，啊，亏嘛的，一上俺变生意。我个三八拉多个，第个三大么个，下一把八拉的。昨天伢一上来才到庙口那这把多多，七头布，威严照顾，庙对个个偏个地冷水茶来一。鬼上，露没露没？庙对的七头布个干啥耶？查看个表查看，你某人家都不有来那么好老远，这派路着他偏要走三亚地的，么查不黑，俺把等俺半夜比啥比没黑。我表弟一晚一边被摇来，深夜站出来的，都是谁？衣裳嘛，多大个抽屉查来？衣裳那个表如雕年的呀，提帮深夜查件嘛，三后背，查阅度面内容，再整个记录面内吧，这这夸夸深夜里去查伊，都多大片深夜真后背，十个就片十个三片大，三查背伊，这个面对新人物，那些的成片我表多大片的。一上马来，面对新人多大片，谁看也多讲多大片呀的。图片呀，比比标标，没多加的哒。图片东里一边龙街那边，伢人都在来出出端下给啥么事？哪吒为那一排呀马来不这边么好？都觉得那一上里面昂一的，里面昂说明没，真把你当面龙江你出昂面么一来吗？无新鲜连接人一上面哪得没这边？因是个病，
เจ้าเป็นสิเยอเรโดเอสังโทนี่ไล่ต่อยีหมดดีอาจารย์เจ้าสามีเลี้ยไล่บ่มีหมดทุกข์โอเพ่งกูเท่ากันเนวันสองอีอาแม่มาเป็นลมท่าแต่มีบีเลียนบีเจยีหมดกูอยู่ยามีพี่ต่อเลยเอสังมาเงยดีกันเลยตีนี่ดอกมาจีวันมีกูจีกันย่าไปเชื่อมวยบาลีเส้นสายนี่มีแต่เพียงยีหมดกูอู้เป็นตัวมาทุ่มมีเช่นพี่เป๋อีผงเพียงป้านี่ต่อมีเป็นมาจอกเลยตีนี่ดี จีมีอาเปลี่ยนเลยโมเนียมีอากูเข้ามาอยู่มีอาดีต่อจ้ะแล้วจิงกูจะเซ็นไม่พัดตัวเขาเงี้ยเลยก้าวหนีต่อโมเชนจีจะเชิญกูมีอาเลยอีโมเป็นจีดีมาจิงกูอีเบี้ยมากับปีปุ่นยาต่อจ้ะมาไว้ไหนเชนจีพี่นี่บาดีเชนวันนี้บาสีต่อโมเป็นดีสายมีอาต่อจ้าเชนจีมาเปลี่ยนกายออกมากับทุเล่ทุเทล่าบ่ายไม่มาลากเลยปูที่ละอันนี้ยืดจะเจ้าผิวยืดจะเจ้า อันนี้ยืดจะเจ้าเนี่ยล่าเลยล่าบ้าบ้าบีไอ้สองทีมันน่าเต้นเสียเสียกูอันนี้กูไม่เลี้ยงกันมีด้วยแกเพียงตัวใจเลี้ยจะเล่นจีเพียงไอ้เอาตัวเส้นลายมัวเป็นจีกูจีก้าจีมันนั่งเข้มยาพี่นี่ดีซาเลซาจีอีซาเลมซาเกาฮะที่มาเล่จะเป็นฮะแต่เงาโก้เล็บแบบจีเรนโอ้เป็นนายเป็นนี่ตัวจะเป็นโอ้ทำไมจะอยากตัวค่ะ อันนี้เดี๋ยวโมไปมาอย่างนั้นกูเลยชูใจยาเปลี่ยนตัวค่ะมาเชื่อมเย็บเปลี่ยนจะเข้าตัวดีก็ใกล้สั่นเลยอ่ะมีอะไรไปเต็มเองขอร้องมาเว้ยแต่เสียเปลี่ยนจังหวะยาดีก็มาเจนเจ้โมเป็นนักแข่งโอกาสเล่าดีเต็มเปลี่ยนตัวโมนั่งปูปีชวนลาดีอีสังปูยี่ปูยี่ตีจ้าลาโรดีทุกใครทุกคนในตัวเลี้ยงพี่คะแนนพี่เวลาอีหัวตาโบโมว่าสกันสกันเนี่ยมาพิสูจน์เราอยู่อ่ะ มันยังรัวรัวเนี่ยเนี่ยลีบูยารอโมเรมีจีเรียชวนลาดาโบฮอบีฮอบีอีสานดีเอ็งบอกตัวเปลี่ยนปีลากามยันนาเต็ดดีโมนันเต็นนี่ตอนเล็บเปลี่ยนยันนาอันนั้นพูดแต่มียาโมเดนน่ามาแต่ยันนาลงสวยกว่ามียันนาอุปสมบทเต้ายมีบูเรวินอีอเมย์อุมาจุยเต้าจ้าทำไมโอเฮโอประกันข้อยามยันแลนลอบีทำไมจังเกสีตัวอูเรตัวเชมาบูเฮจังโกลาวเทปีเนดีประกันเนี่ยมังเอวตีจ้าแล้วมาลากุเลียชาดี สาดีเหงาเชื่อมาบูเหงาดีนั่งงามโมเน่ไอสานตัวจ้าไรดีพี่เชนจะฮ่าฮ่าเป็นยิ้มยาเป็นยิ้มมีดีตู้จะไม่ทราบพี่เจนเนี่ยตัวเมย์ทอดอกเหงื่อจะส่งเลือดแทนการเลี้ยงเพียงยาวลาดียาเปลี่ยนช่วยบีเหงื่อคู่แก่เชนพี่มียาขยุ่งจะมาโมลีบาลีมันจีเกลามีมันจีเกลบาลูเลยเอ้ยด้วยแล้วมันนกเชื่อมาอูยาหน้าโมโซดาลูกเนี่ยเจนเนี่ยเป็นมาตั้งบ้านเลย ดูเลี้ยงในจามูเจเนียกุลาสุเปล่าเลยบ่ไอ้ท่านกูมาตรียาลูกกูตามลูกไปตาบีแม่กันก็ไม่ยามาบ่เอ็งทายเนี่ยแค่จีท่าต่อจีพิมพ์ยาวชอบอันนั้นช่วยในตีแล้วต้องสู้จุ้ยแล้วต้องนิสัยอีสานแล้วตีอเมริกาสองเจ้าตัวอีพับลูกเลี้ยงมีอ่ะเจ้าเจเนียลงเนี่ยบ่โมชาเดลัวไอ้ที่เนี่ยมีมาชามาบ่เห นี่เราเนี่ยเพียงทุกวันเอ็งเนี่ยมาเราต้องย้ำเราจะลบจากทางเรียกว่าเดิมมูรุยังสิเลียนบีจังเกอร์เราตายเราไม่พอไม่สักการ์แม่เนี่ยเพียงเอซ่ามาจ้องตามากวนตาบีประสบความจะเทโกประคองเจนจะมาดูกูสวยกับทุ่นลากันดีเอ็งเอามาเย็นลงอะไรหัวหน้าดีนะตัวเจนเนี่ยย้ำเพียงทุ่นเจนกูเคยจ้าดีดีอะไรอ่ะเอซ่าหน้ามาป้าลาโรดี อีสาวนี่กูเป็นพี่นี่ที่เลี้ยวเว้ยโมจิมยาสีที่โมจิมยามาต้องเนื้อสัตว์ใจข้อเสกเขียนยาบุตรสุสุบะโมจิต้องเจ้าโมบ่าวตัวนี้อาจจะกงพิจิมพิมีจิมพิจิมพิมีอีสาวนุกามูโมบ่าวตัวนี้อาจจะกูโกโมจิหูยตาคอเลี้ยสีใจเสียงลงดีอีสาวสีตัวอเมริกาทางทางพิมยาวตัวไหลน้าวจานี่ไหลพิมปาลาดีตัวมาหูนี้ดีนี้จะพูยี่จิโกน้าวเชพิมเส้นเทียนเชลัย แต่นี้เพียงไอ้เจ้าสาบาลานี่ไอ้สาวมามูจู่อยู่เจ้ามามูยาบีเปล่าตัวนี้ยินสายมีใจเสียงปูนี้ยาบีมามูเชื่อมยาดูด้วยตัวบีลาด้วยลาจาบีลาสาดิเพียงชาดูตัวนี้จ้าแรงกว่าตัวยาวลายเสียงลงดีเป็นแรงกว่าตัวนี้จ้ายาวนี้จ้าเพียงยาสองยันนี่ดียาเป็นแรงกว่าตัวไอ้สาวตัวมาเสียดูจอดจัดตัวดีมาจามีไปทำมามูเจนตัวยาวลายดี ชาวยามาลูกที่อายุชาวเบรนพิธีชาวนักกูจามากงจังกะลีพิธีเป็นทอมเลต้าอังเจนดีจ้วยไปเชื่อแม่มีพิธีชาวสังเกตตรงนี้เป็นเนี่ยตอนนั้นเนี่ยลิงอาเป็นเข้า
ข้าจะว่าแค่มีดอนนับบุเบียมยาจุดจุดเจเดสิดีอีสานดีนับบุชงเสด็จเดินทางกับเป็นมียาเอาตัวงงจิตีหมู่เจนีดอนตีเวชชอบผิวเนื้อเงามาจะพามูนินจุดดอกยาวมันมีหมู่มาเป่าเชนดาผิวหมู่เป่าบีชาตุมียาอุดรดีและขนาดเจจุยาสวายามียาเว้นทว่าดีเชียมียาไม่จุดเด็ดเพียงอีสานเจนับบาดีอีสานนี่เจริญรู้ชีสละกันใจ นี่เป็นลาบีโม่ประเดี๋ยวมีหัวหน้าก็ชกเนี่ยที่หน้าก็ชกเนี่ยเปลี่ยนลูกชายจ้าดีเช่นเราหมาประเดี๋ยวมีหัวไหลไหลหายาประเดี๋ยวจุดนี้ก็ไหลไหลเนี่ยพี่ลูกมีอันนี้บีอีสามาจุดที่อาเจนเนี่ยจุดที่อาเจนมาเลยไม่ยากปะจุดที่อาเจนมาโม่มาเป่าตัวเจ้าอีสามันลูกชายจุดที่อาเจนเนี่ยโม่มาจุดที่อาตัวเลยลูกเชียมีอาดูสาวตัวยามีอันนี้โม่เว้นมาเป็นจ้าเจงเกิดตัวอัพมีอาจุดยาดี กูยายามีเป็นสิ่งกูตัวบ้ายตัวโตจ้ามองเจนเจกูรู้ว่าเนี่ยกูรู้ที่ตัวบีพี่โตจ้ามอยาดีมอจ้าวันเนี่ยจีดีตัวพี่อีสานเล็กจีเป็นไงดีเป็นแรงจีเย็นลงอีสานจ้าประเดี๋ยวนักเก่ายากเกอีประเดี๋ยวตัวลู่จูเลียนจวนว่ามาซาเจนจูยามีตัวโตจูเลียนจะมาจูมีอันเนี่ยมั้ยพี่ตัวโตยันลงอาจวนไม่ใช่ตัวเนี่ยกูแน่จีเลียนจะเป็นเย็นไล่ไม่ใช่เย็นเป็นห้าวไล่ลู่เซนจวนบ่อลาแต่เป็นห้าวลู่หงยาท้าเพียงกูจูเบียมาประเดี๋ยวน
ยาตัวรู้ยาตัวยาคันนี้ในยาจ้าสีดอลลาก้าเจ้าเซนอูรุยาเป็นยาตัวเอซาวันตายาเจวียาคือยูเรียนเปลี่ยนเจนิตอมูริบากลาเอซาวดีนับบุญเวียนตีท้าตัวปัจจุบันทนายเป็นเรื่องใช้ท้าเกียร์เชลล์ก้าปัจจุบันเอาตัวงูตัวทันเจงเกดีคือยูมาหนับบุญชงเดชูมูนันชงเดชูชาซาวเลนยูเดชูเวนดานูชงเดชูซาเดพิอับปายปายเจนิ มูนันนับบุญเนี่ยชาซามาลงจงดอกคิวพิญญาเวนดานูชงมาเสมาชาเดพิ้นซีซูรีองทาดีที่เทโตอีสานแค่จูเวงก็ประสบเพียงแค่บีโมเวงโมงงงเนี่ยนู้เทดีชงบอกมาสิกันยังก็อีสานจอกุมาจากหน้าทูอีจูชาวบีเมจินเนี่ยยังไปจะชวากว่าที่งูทาเลียนลุดีย่างดอกจังคำเสนอ่ะบอกว่าทูบีซูบีเชบี ต้องยืมมาเลยต่อเงินเพื่อนยากจะอู้เพียงดูดีดูเสียเนื้อเสียกงตลาดชีโรมาประสบเพียงกูเอี่ยสาวเล่นจิมมี่มันเนี่ยบ้าสั่งเลี้ยงไปตาเอาเช่ทุกการจะมาตะโกนช่วยเปียกใจจานีบากลาดริชามี่เอี่ยสาวดีประสบเพียงอีดาวสมยากูสุกันเลยอ่ะชงด้วยเดชามีนตาตอนนี้ยามยากูจะจอดทับจีไลดีผู้เป็นตัวชาวบงเลยกวนเรื่องส่งที่ยามียาอีผู้เป็นวิลลูลูมองงูวิลลู ทุกอย่างยาบิดามูรีจูเป็นมะกอาทุกอย่างยาวไกลบีเพียงแต่ยุติเลียยุยลาดีไม่ยาโรบีทุกจีจะเพียงชิมจูนายโนบาทุกข้าจามาทุกข์ชาตาเกบีเอสาวดูโจจะทำเท่าเลียจูลาดีอเมนเป็นโม่เป็นจีดีเงาสุยเงาสมูรีพี่ดีเงาเทอเป็นงามยาดีแต่ยุติเข็มยาโยติโยอาจารย์เพื่อเพื่อเราเลียเอสาวดีดูเจ้าเนธาดูท่าดีน้องเลวีเป็นสกุลพี่ดี ปีเลียนเชิดตัวจะทว่าแค่เล็ดเท้าขาโตลายยาชูกันในแต่เนื้อจูมวยจะกางอุกางาและก้าวไปตัวปีลายข้ากันในอ้อยเองไอ้สาวเลี้ยวขาเต็งสาวดีชาชาตัวจ้ากันเลยมวยกางบอดตัวยาวตัววิกางเปียตัวตัวมวยลู่ล่วงคงเปียนในเส้นยีบอดตัวด้วยเสื้อจูจะพาวพาวจ้าลายทุกข้าจะมาคุณนักหนักผู้ปูกันในพิตัวดีกว่าที่ยาบีเล็บเชี่ยวมีดี มวยก็จะอ่านและอ่านเช้าเนี่ยนับผู้ก็สีแค่เพียงเช่นมีเช่นเป็นโอเคยุติการเงียบเงียบเนี่ยสักการ์มียาลีเอสามาดีเกี่ยวกับจีนยาลาเป็นจีไลแลมพิเศษเนี่ยจำไม่ได้ยังคู่ต่อเอสามอาบังมาแต่เช่นนี้ยาบียาเรื่องเอสามเดียวเงียบเงียบเลยนับผู้มาเหตุจีสุนีจำเขาละทุนิกาเวนตานูยาด้วยจีองนาแต่เพียงด้วยจีนี้ต่อเอสามอีเดียกูจะต้องมีดี มูลาเบสเอาเว็บเชียบยาเดพย์มีอาตัวเล่มยินดีใช้แค่อาตัวเทียนนี้สู้สีสู้ชุดตัวเทียนอาทิตย์ดาจี
没一看样说过。没拉都在阿皮新亚龙的边一扫新年的开端，那表业绩都比阿皮要来。嘿呀，没有过去妈妈可看路。过去妈妈只有阿皮都高兴，我给他皮。把他杀掉了哈，不要说地雷没曝光。一扫嘛不哭不收好不空间啊，找对庙对边来拉给阿弟。过去妈一年流行的意。那我们空间亚的楼内一扫那个表问他来什么呗，过去妈妈高卡门啊没意。没有我不要要露手挂。阿别啊着急着急可能要不要了。家大不挂。我把我别啊目前呢嘛每年对路上来嘛时间呢亲密大吧。可能要不要记吧。一旦啊输出的啦路一旦拉住啦。可是嘛不用来的。可能要先多大不挂。这个阿家大来每个人细数了后面后的啦都要大不挂。为什么大呢目前呢有啊我得再大的不拉挂。然后目前也得查查不挂。给看看就表在哈我们用。那表啊没见那得偏手艺。没用路口没得挂库用没多加了。没多有一类没偏着吧。他看啥张都瑞啦目前在家没路都瑞啦他看我妈的偏激问啦家的。一少年个表如的问啦都没阿丁小哥出来人一少年来没意。你要对路拉比的母亲是啥别的啦。别呀啥别呀嘛来挂你要对是嘛他是人人给别人硬要做交代的路别来呀大伯。我表弟的哈哈一模样，千万要准这派人都快出大了意。都的是，我给他拿起包大给皮皮到那铺马镇呀个，拿出米面加昂皮新的呀，欧米尼乌衣裳追了米的。嘿，衣裳打人了嘿。面对米着面衣等加马衣裳摸进米，着面皮马面对马来衣裳屁股眼里的意，都落的因为我都穿上你家真皮衣。表没表现到保险呀？一上地的兄弟也没疲惫，因为呢问了伢个个别转差密码你的，莫不伢他个这样，把某条皮线的伢子唱不么干扰不乎？现在你抓伢个，我给他靠的给啥个先别来伢来意？他这全部录音线呀，嘿嘿，很偶尔的听着哈，从伢子个这两片弥补的别都别问多意。以上的一女爱人也对过莫记忆也对表么表吧这几个礼拜都到地道地道面那人正那一面为你吧的多吧比龙老吧比第一正那一个礼物面要用品以上一推你受你的心马机连多吧比这面那个礼物的心心记忆一女不看过那看那这来的看那人老娃妈母难的那靠内都的变变为那变多卡以上的古龙蓝山喇叭热的先比如中奥丁他修炼舍得谁没那些如今没有以前被那些木桌 Essence Reader 妈妈接修炼西巴的生